އައްސަލާމް ޢަލައިކުމް. ހުރިހާ ކުދިންގެ ހާލު ކިހިނެއްތޯ؟ މީ ޓެލެ ކްލާހުގެ ތިންވަނަ ދިވެހި ފިލާވަޅު. މިއަދު މިސް ތި ކުދިންނަށް ނަގާދޭނީ ސިފަކުރާ ލިޔުން. މިސްއަކީ މި ޒީނަތު މިސް އިނގޭތޯ، ޒީނަތު މިސް ހިރިޔާ ސްކޫލް. ހުރިހާ ކުދިން ވެސް ވާނެ މިސްއާއެކު ސިފަކުރާ ލިޔުން މި މަކީ ކޮބާތޯ މިއަދު ބަލާލަން. މި ފިލާވަޅުގެ މަގްސަދަކީ، ސިފަކުރާ ލިޔުމަކީ ކޮބާކަން ދެނެގަތުން، ސިފަކުރާ ލިޔުމުގެ އޮނިގަނޑު އެނގި ދަސްވުން، ހަމަ އެއާއެކު ސިފަކުރާ ލިޔުމުގެ އުސްލޫބާ އޭގަ ބޭނުންކުރާ ބަސްކޮށާރު އެނގުމާއެކު، ސިފަކުރާ ލިޔުމެއް ތައްޔާރު ކުރުން. ސިފަކުރާ ލިޔުމެއްގަ ވަރަށް މުހިއްމު ކަމެއް އިނގޭތޯ، ސިފަކުރުމަށްޓަކާ އިންސާނާގެ ފަސް ގުނަވަނެއްގެ ބޭނުން. އެ ފަސް ގުނަވަނަކީ ކަންފަތް، ދޫ، ނޭފަތް، ދެން އިންސާނާގެ ބީހުމުގެ އަސަރުގެ މާނައަކީ އިންސާނާގެ މި ހަންގަނޑު، ދެން އެއަށްފަހު ލޯ. މި ފަސް ގުނަވަނުގެ ބޭނުން ކޮށްގެން އަޅުގަނޑުމެން މި ސިފަކުރާ ލިޔުމަކަށްޓަކާ މި އެ އިހުސާސްތައް ކުރަނީ. އެގޮތުން ކަންފަތުން އެ އިވުމުގެ ހިއްސު އެބަ ޖެހޭ ވަރަށް ރަނގަޅުވާން. ހަމަ އެގޮތަށް ދުލުން ރަހަ ބަލާ އެ ރަހަތައް ތަރުޖަމާ ކޮށްދިނުން އެބަ ޖެހޭ ވަރަށް ވަރަށް ރަނގަޅުވާން. ހަމަ އެފަދައިން ވަސްދޮވުމުގެ ހިއްސު ބޭނުންކޮށްގެން ނޭފަތުން ވަސް ބަލާ އެ ވަސްތައް މި ބުނެދޭ ގޮތް ވަރަށް ރީއްޗަށް ބުނެދޭން އެބަ ޖެހޭ. ހަމަ އެގޮތަށް ބީހިލީމަ ކުރެވޭ އިހުސާސް ވެސް ވަރަށް ރީއްޗަށް ތިކުދިން ވާނެ ބަޔާން ކޮށްދޭން. އަދި ލޮލުން ތަނެއް ފެނުނީމަ، އެ ފެންނަ ގޮތާ، އެ ފެނުނީ ކިހިނެއްކަމާ، އަދި އެހެން އެއްޗަކާ އެއްފަދަ ކޮށްގެން އެ ފެނުނު ފެނުން ބަޔާން ކޮށްދިނުން ވަރަށް ރަނގަޅަށް ތިކުދިން ބަޔާން ކޮށްދޭން ވާނެ. މިގޮތަށް ރަނގަޅަށް ބަޔާން ކޮށްދެވުނީމާ، ސިފަކުރާ ލިޔުމެއް ރީއްޗަށް މި ގެނެވެނީ. ހިނގާ މި ތަސްވީރަށް ބަލާލަން. މި ތަސްވީރުން މި ފެންނަނީ ކޮން އެއްޗެއް؟ އެއްވެސް ކުއްޖަކަށް އެނގޭތަ މި ތަސްވީރުން މި ފެންނަ އެއްޗެއް؟ މީ ކިވީ. ކިވީ. މިސްގެ އަތުގަ ވެސް މިއޮތީ ހަމަ ކިވީއެއް. މި ކިވީއަށް ބަލާލާއިރު ކިވީ މި ހުންނަނީ މި ބިސްބުރު ބައްޓަމަށް. ކިވީއަކީ މީގެ ބޭރުގަ އެބަހުރި ވަރަށް ކުދިކުދި ކެހެރިތަކެއް ގޮތަށް މި ފާހަގަކުރެވޭ އެބަ ބޭރު. ދެން ބޭރު ތޮށިގަނޑު މި އޮންނަނީ ޗޮކްލެޓް ކުލާގަ، ބައެއް ކުދިން ބުނާނެ މީ ބްރައުން ކުލައޭ ވެސް. ދެން މި ޗޮކްލެޓް ކުލާގެ ތޮށިގަނޑެއް މި އޮންނަނީ. މި ކިވީ އަހަރުމެންގެ ހަށިގަނޑުގަ މިސްގެ އަތުގަ މިސް މިހެން ހާކާލީމަ މި ކުރެވޭ އިހުސާސް ވަރަށް ތަފާތު. ތިކުދިންގެ ގޭގަ ކިވީއެއް އޮތިއްޔާ ނަގާގެން މިއަދު ބަލާލާތި އޭގެ އެ ކެހެރިތަކުގައި އުނގުޅާލީމަ ކުރެވެނީ ކޮންކަހަލަ އިހުސާސްތަކެއްތޯ. ދެން ކިވީއެއްގެ އެތެރެ ބަލާލަން މާ ހިނގާ. ކިވީއެއްގެ އެތެރެ ބަލާލާއިރު، އެންމެ ފުރަތަމަ ކިވީގެ އެންމެ އެތެރޭގަ މި ފެންނަނީ ހުދު ކުލައިން. އޭގެ ކަރުގަނޑު މި އޮންނަނީ ހުދު ކުލާގަ. އެ ހުދު ކުލާގަ ކަރުގަނޑު އެ އޮތް ގޮތް ސިފަކޮށްދޭ މީހަކު ވަރަށް ރީއްޗަށް ސިފަކޮށްދޭން ވާނެ. ހަމަ އެގޮތަށް ކަރުގަނޑުގެ ވަށައިގެން އޮށްތައް އެތުރި ތަރުތީބުވެފައިވާ ގޮތަކީ ވެސް ވަރަށް މުހިއްމު ގޮތެއް. ސިފަކުރަނީ ކަމުގަ ވަންޏާ އެ އޮށްތައް އެތުރިފަ ހުރި ގޮތަށް ވަރަށް މުހިއްމު ސަމާލުކަން ދޭން ޖެހޭނެ. އޮށްތައް ވަރަށް ކައިރި ކައިރީގަ ވަރަށް ބަދަހިކޮށްތޯ އެތުރިފަ ހުރީ، ވަރަށް ދުރުދުރުގަތޯ އެތުރިފަ ހުރީ، މިކަންތައްތަކަށް ވަރަށް ބޮޑަށް ބަލާ އިންސާނާގެ އެ ލޮލުން ވިސްނާގެން އެ ވަރަށް ރަނގަޅަށް އޭތި ދޭހަ ކުރަން ޖެހޭ. ހަމަ އެގޮތަށް ބޭރު ވަށައިގެން މިއޮތް މި ފެހިކުލާގެ ބައި، އެ ބައި އޮތީ އެ ކުލަ ހުރި ގޮތާ، ކުލަ ގެނެސްދީފަ އޮތް ގޮތާ، މި ހުރިހާ ކަންކަމަކަށް ބަލާގެން ވަރަށް ރަނގަޅަށް މި މޭވާ ވެސް ސިފަކޮށްދެވިދާނެ. އެހެންވީމަ ސިފަކުރާކަށް މި ކޮންމެ އެއްޗެއް ވެސް ސިފަކުރުމަށްޓަކާ މި ފަސް ހިއްސުން ވަރަށް ރަނގަޅަށް ވިސްނާގެން ތިކުދިން ވަރަށް ރަނގަޅަށް ބެލީމާ އެ އެއްޗެއް ސިފަކުރަން ތިކުދިންނަށް ވަރަށް ފަސޭހަވާނެ. އަދި އޭގެ އިތުރުން ހަމަ އެ މޭވާގަ އަދި ރަހަ ބަލާލައިފިޔާ ވަރަށް ތަފާތުވާނެ. ރަހަ ބަލާލައިފިޔާ މިސާލަކަށް މި އެންމެ ފުރަތަމަ އަނގަޔަށް ލާ ބޮނޑި ދެނީ ކޮން ރަހައެއްތޯ؟ މަޑުމަޑު ހުތް ރަހައެއް، އެއަށްފަހު ފޮނި ރަހައެއް. ތިކުދިން މިކަން ގޭގަ ތަޖުރިބާ ކޮށްލާތި. މި ހަމަ މި މޭވާ ކާލާއިރުގަ މިފަދަ ރަހަތައް އަންނާނެ. މި ހުރިހާ އެއްޗިއްސަކީ ތިކުދިން ސިފަކުރާ ލިޔުމެއް ގެނައުމަށްޓަކާ ވަރަށް މުހިއްމު ކަންތައްތަކެއް. އެ ފަސް ހިއްސަށް އިހުސާސް ވެގެން ނޫނީ އެންމެ ރަނގަޅަށް ނުލިޔެވޭނެ. ދެން ސިފަ ކުރުމަކީ އެއީ މީހެއްގެ ކިބާގަ ނުވަތަ އެއްޗެއްގަ ނުވަތަ ކަމެއްގަ ހުންނަ ކަންތައްތައް އެ ހުރި ގޮތަށް ކިޔާދިނުން، ސިފަކޮށްދިނުން. މިސާލަކަށް ދެންމެ މިސް މި ދެއްކި ކިވީ އެ މޭވާގަ ނެތް ސިފައެއްގެ ވާހަކަ އަޅުގަނޑަކަށް ނުދެއްކެވޭނެ. އެހެންވީމަ، އެ އޮތް ސިފައެއް އެ އޮތް ގޮތަކަށް، އެހެން ނަމަވެސް އެހެން މީހުންނަށް ވަރަށް ބޮޑަށް އޭތި މި ނުފެންނަ މީހާއަށް ވެސް އެނގޭނެ ފަދަ ގޮތަކަށް ކިޔާދިނުން ސިފަކުރުމަކީ. ސިފަކުރާ އިރު ޚިޔާލާ އިހުސާސްތައް ބަޔާން ކުރުމަކީ މުހިއްމު ކަމެއް. މިސާލަކަށް، ވަކި ތަނަކުން ކުރެވުނީ ކޮންކަހަލަ އިހުސާސެއްކަމާ، އެ އިހުސާސް ކުރެވުނީ ކީއްވެގެންކަން. މިސާލަކަށް، އެކެއް ކިވީ މޭވާ އެންމެ ފުރަތަމަ އަނގަޔަށް ލާއިރު އެ ކުރެވޭ އިހުސާސް. އެންމެ ފުރަތަމަ އަނގަޔަށް ލާއިރު މި ހުތްރަހައެއް ދިން ކަމުގަ ވެސް އެ ހަފާލާން ވަކިވަރަކަށް ގޮސް އަރުތެރެން އެ ދިރިގެން ދާއިރު ދެން ކުރެވެނީ ކޮން އިހުސާސެއްތޯ؟ އެފަދައިން އެ އިހުސާސްތައް ބަޔާންކޮށް، ތަފްސީލްކޮށް ބަޔާންކޮށްދޭންވާނެ. ދެން ސިފަކުރާ ލިޔުމުގެ ވައްތަރުތަކަށް ބަލާލާއިރުގަ، ސިފަކުރާ ލިޔުމުގެ ވަކި ވާހަކައެއްކަން އެބަ ވޭ. ހަމަ އެގޮތަށް އެއީ މަންޒަރަކަށް އެބަ ވޭ. ޑައިރީއެއްގެ ބަޔަކަށް ވޭ. މުޅި ޑައިރީއެއް ނޫން، ޑައިރީއެއްގެ ބަޔަކަށް ވެސް ވޭ. ހަމަ އެގޮތަށް މީ ތިކުދިންގެ މި މަންހަޖުގަ ވަރަށް ބޮޑަށް ބާރުއަޅާފަ އެބަހުރި ވާހަކަޔަކަށް މަންޒަރަކަށް ނޫނީ ޑައިރީއެއްގެ ބަޔަކަށް ވާކަމަށް. އެހެން ނަމަވެސް ތިކުދިން ވިސްނާލާ. މިސާލަކަށް ތިކުދިން ޖޯކެއް ލިޔަނީ، ޖޯކެއްގަ ވެސް ތިކުދިންނަށް ސިފަ ކުރެވިދާނެ. ހަމަ އެގޮތަށް އިޝްތިހާރެއްގަ ސިފަ ކުރެވިދާނެ. މިސާލަކަށް ލޯޝަން އިޝްތިހާރެއްގަ ލޯޝަން ލާއިރު ލާ ގޮތާ އެގޮތްގެ ވަރަށް ރީއްޗަށް އިޝްތިހާރު ކޮށްދޭ ސިފަ ކޮށްދީގެން. އެހެންވީމަ ސިފަ ކޮށްދީގެން އިޝްތިހާރު ކުރީމަ ވަރަށް ބޮޑަށް އެ އިހުސާސް އެބަ ކުރެވޭ. މި ސިފަކުރާ ލިޔުމަކީ ހަމައެކަނި މިސް މި ތަނުގަ ފާހަގަކޮށްފަ މި ވާހަކަޔާ މަންޒަރާ ޑައިރީގެ ބައި އެކަންޏެއް ނޫން، ވަރަށް ގިނަ ގޮތްގޮތަށް ސިފަކުރޭ. ދެން މިހާރު ތިކުދިންގެ މިހާރު މި ކިޔަވާ މި މަންހަޖުގަ އެކި ވައްތަރުގެ ލިޔުންތައް އެބަހުރި. އޭގެ ތެރޭގަ އެބަހުރި ބަޔޮގްރަފީ ލިޔުން، އޮޅުން ފިލުވާދޭ ލިޔުން، ދެކޮޅަށް ވާހަކަ ދައްކާ ލިޔުން، އެއްކޮޅަށް ވާހަކަ ދައްކާ ލިޔުން. އެގޮތަށް މި ސިފަކުރާ ލިޔުމަކީ ވެސް އެއިން އެއްބައި. އެހެންވީމަ މިއަދު ބޮޑަށް މިސް އަލިއަޅުވާލާނީ ހަމަ މި ސިފަކުރާ ލިޔުމެއް ގެންނައިރު އޭގެ ވައްތަރުތަކާ އެ ސިފަކޮށްދޭނީ ކިހިނެއްތޯ؟ ދެން ސިފަކުރާ ލިޔުމެއް ލިޔާއިރު އަބަދުވެސް ބަލާނީ އެ ލިޔުން ކިޔާ އޯޑިއެންސަކީ ކޮބައިތޯ؟ އެ ކިޔާ އޯޑިއެންސަކަށް އިހުސާސް ވާނޭހެން ލިޔުމަށް. މިސާލަކަށް ތިކުދިން ޓެސްޓް ޕޭޕަރުގަ ލިޔަންޏާ، އެ ޓެސްޓް ޕޭޕަރު މާކް ކުރަމުންދާ މީހާޔަށް އިހުސާސް ވާނޭހެން އެވަރަށް އެ ލިޔެވޭތޯ މަސައްކަތް ކުރަން ޖެހޭނެ. މީހެއް ސިފަކުރާނަމަ އެމީހާ އެހުރީ އޭނާ ކުރިމަތީގަ ފެންނާންކަން އިހުސާސް ވާނޭހެން އޭނާގެ ސިފަތައް، ކުރު ދިގުމިން، އޭނާ ހެލުވިލާ ގޮތް، އޭނާ ހުންނަ ބައްޓަން، އޭނާގެ މި ހަށިގަނޑުގެ ކުލަ، އެ މިހުރިހާ ކަމެއް ވަރަށް ރީއްޗަށް ސިފަކޮށްދޭންވާނެ. އެއްޗެއް ސިފަކުރާނަމަވެސް އެ އެއްޗެއް ހުރި ގޮތް، ވަރަށް ކުރު އެއްޗެއްތޯ، ވަރަށް ފަލަ އެއްޗެއްތޯ، ކިހިނެއް ހުރި އެއްޗެއްތޯ، ވަން އެއްޗެއްތޯ، މިގޮތަށް އެ އެއްޗެއް ވަރަށް ރަނގަޅަށް ސިފަކޮށްދޭންވާނެ. ސިފަކުރާ ލިޔުމުގެ މި އުސްލޫބަށް ބަލާލާއިރު، އާއްމު ގޮތެއްގަ ސިފަކުރާ ލިޔުމަކީ ނުރަސްމީ އުސްލޫބުން ލިޔެފަ ހުންނަ ލިޔުންތަކެއް. ދެން ސިފަކުރާ ލިޔުމުގަ ބަސް ބޭނުން، ބަސްކޮށާރު ބޭނުންކޮށްފަ ހުންނަ ގޮތަށް ބަލާއިރުގަ، ވަރަށް ބޮޑަށް ނަން އިތުރާ ކަން އިތުރު ބޭނުންކޮށްފަ ހުންނާނެ. ތިކުދިން މީގެ ދިވެހި ފޮތުގަ ގްރޭޑް 9ގަ ތިކުދިން ކިޔަވާފަވާނެ ލާބަދުވާގެ ވާހަކަ. އެ ވާހަކަ ވަރަށް ރީތިކޮށް ލާބަދުވާ އެ ސިފަކުރާ ލިޔުމުގަ ވަރަށް ރީއްޗަށް ބުނެދީފަ އޮންނާނެ. ސިފަކުރަން ބޭނުންކުރަނީ ކޮންކަހަލަ ލަފްޒުތަކެއްކަން، ވަރަށް ގިނައިން ނަން އިތުރު ބޭނުންކުރާނެކަން، ކަން އިތުރު ބޭނުންކުރާނެކަން. އޭނާ ހިނގާފަ ދިޔައީ ވަރަށް މަޑުމަޑުން ކަންނެތް ގޮތަށޭ. މި މިސާލަށް ބަލާލާއިރު، ވަރަށް މަޑުމަޑުން ކަންނެތް ގޮތަށް، މަޑުމަޑުން އެއީ ނަން އިތުރެއް، ހަމަ ކަންނެތް ގޮތަކަށް އޭނާ ހިނގާފަ ދިޔަ ގޮތް މި ސިފަކޮށްދެނީ ކަން އިތުރަކުން. ހަމަ އެގޮތަށް ތަންކޮޅެއް ދުރުން ވަލުތެރެއިން ކުނބޯއެއް ގޮވާ އަޑުއިވޭ. އެއީ އެކަނިވެރި ރިހުން ހުރި ރީތި އަޑެކޭ. އެކަނިވެރި ރިހުން ހުރި ރީތި. މި ތިން ލަފްޒަކީ ނަން އިތުރެއް. މި ތިން ނަން އިތުރުން މި ސިފަކޮށްދެނީ އެއްކަލަ ކުނބޯ ގޮވާ ގޮތް. ހަމަ އެފަދައިން އެއްފަދަ ކުރުމާ އަޅާބެލުމުގެ ލަފްޒުތައް ވެސް ވަރަށް ގިނައިން ބޭނުންކުރާނެ ސިފަކުރާ ލިޔުމެއްގަ. އެއީ މި ސިމިލީއާ މެޓަފާގެ ލަފްޒުތައް. މިސާލަކަށް، މާ ކަނޑުގާ ތޮޅިލަމުން ރާޅުގަނޑު މަތިން ފައްސިޔަ ކޮށްލާ ފުޅަނގިތައް ވަރު ހުސްވެގެން ވެއްޓެނީ އެހެންޏާ ކަނޑުތޮށި މައްޗަށޭ، އެހެންޏާ ފަޅުތެރެއަށޭ. ފަޅުތެރެއިން ގޮނޑުދޮށަށޭ، ރިހި ފަތްގަނޑެއް ހެންނޭ. ރިހި ފަތްގަނޑެއް ހެން މިތަނުގަ މިއޮތީ އެއްފަދަ ކުރުމަށް ބޭނުންކޮށްފަ އޮތް އިބާރާތެއް. މި އިބާރާތް މި ބޭނުންކޮށްފަ މިއޮތީ މި އެ ފުޅަނގިތައް ހޯރައަޅާފަ އެ ފުޅަނގިތައް އައިސް އެއްގަމަށް ވެއްޓޭ އިރުގަ އެއިން އަރާ ދަޅަޔަށް، އެ ދަޅަގަނޑަކީ ރިހި ފަތްގަނޑަކާ އެއްފަދަ ކޮށްފަ މިއޮތީ. އެހެންވީމަ، މިފަދައިން އެއްފަދަ ކުރުމުގެ ލަފްޒުތައް ގެނެސްގެން ސިފަކުރީމަ ލިޔުން ވަރަށް ރީތި ވާނެ. އެހެންވީމަ ތިކުދިން ވެސް ބަލަން ވާނެ މި ހަމަ އެގޮތަށް ލިޔެލެވޭތޯ. ދެން މަންޒަރާ ހާދިސާތައް ސިފަކުރުމަށް ނަން އިތުރާ ކަން އިތުރު ނޫން ލަފްޒާ އިބާރާތްތައް ވެސް ވަރަށް ގިނައިން ބޭނުން ކުރާނެ. މި ސިފަކޮށްދިނުމަށްޓަކާ ހަމަ ކުރިން މިސް ބުނިހެން އެއްކަ ވަސްދޮވުމުގެ ހިއްސާ، ރަހަބެލުމާ، ބީހުމާ، ފެނުމާ، މިއިން ކޮންމެ ހިއްސަކަށް ވެސް ސިފަކޮށްދެވިދާނެ. ތަނެއް ފާހަގަކޮށްދޭ މިސްރާބު ބުނެދޭ ލަފްޒުތަކީ ވެސް ސިފަކުރުމުގަ ވަރަށް މުހިއްމު ލަފްޒުތަކެއް. މިސާލަކަށް، އުތުރު، ދެކުނު، ކަނާތް ފަރާތް، ވާތް ފަރާތް، މަތި، ތިރި، އެފަދައިން އެ މިސްރާބު ދައްކާ ލަފްޒުތަކަކީ ވަރަށް މުހިއްމު ލަފްޒުތަކެއް ސިފަކުރާއިރު. ސިފަކުރާ ލިޔުމެއްގެ އެންމެ މުހިއްމު ކަމަކީ ކިޔާ މީހާޔަށް އިހުސާސް ކޮށްދިނުން. އެއީ ކޮން އެއްޗަކާތޯ ވައްތަރީ، ކޮންކަހަލަ އިހުސާސެއްތޯ ތިމާޔަށް ކުރެވުނީ، ކޮންކަހަލަ ރަހައެއްތޯ އޭގަ ލަނީ، ކޮންކަހަލަ ވަހެއްތޯ ދުވަނީ، ކޮންކަހަލަ އަޑެއްތޯ އިވެނީ. މިފަދަ މިހުރިހާ ސުވާލަކަށް ތިކުދިންނަށް ޖަވާބު ދެވޭތޯ ބަލަންވާނެ ސިފަކުރާ ލިޔުމެއް ނިންމާލާފަ، ސިފަކުރާ ލިޔުމެއް ތިކުދިން ލިޔެފަވެސް. އަދި ތިކުދިން ލިޔުންތައް ކިޔާއިރުވެސް ވަރަށް ބޮޑަށް ބަލަންވާނެ މީގަ މިކަންތައްތައް އެބަ ހުރިތޯ. އަސްލު ސިފަކުރާ ލިޔުމަކަށް ވާނީ މިކަންތައްތައް ހިމަނައިގެން ރީއްޗަށް ގެންދިޔައިމަ. މިސާލަކަށް ތިކުދިން ރަށެއް ސިފަކުރާނަމަ، ސިފަކުރާ ލިޔުމެއް ގެނެވިދާނެ ގޮތުގެ އޮނިގަނޑެއް މިސް މިއޮތީ ލިޔެލާފަ. ސިފަކުރި ރަށުގެ ނަމާ ރަށް އޮންނަ ތަން ފުރަތަމަ ޕެރެގްރާފްގަ ތިކުދިންނަށް ބަޔާން ކުރެވިދާނެ. ރަށާ ކައިރިވަމުން ދާއިރު ފެންނަ ގޮތް ކިޔާދެވިދާނެ. މި ލިޔުން ތިކުދިން، މި އޮނިގަނޑަށް ތިކުދިން ލިޔުމެއް ތައްޔާރު ކުރަނީ ކަމުގަ ވަންޏާ ތިކުދިން ބަލާލަން ވާނެ ތިކުދިންގެ ގްރޭޑް 9ގެ ދިވެހި ފޮތުގަ ލާބަދުވާ ސިފަކޮށްދީފަ އޮންނައިރު ދުރުން ލާބަދުވާ ފެންނަ ގޮތް އޮންނާނެ. ހަމަ އެގޮތަށް ތިކުދިން ވެސް ރަށާ ކައިރިވަމުން އަންނައިރު އެރަށުގެ މަލަމަތި ފެންނަ ގޮތް، ތުނޑި ފެންނަ ގޮތް، އެ ދޮންވެލި ފަށަށް ރާޅު ޖަހަމުން އެދާ ގޮތް، ދުރުން އެ ފެންނަ ގޮތް ކިޔާދެވިދާނެ ފުރަތަމަ ޕެރެގްރާފްގަ. އެއަށްފަހު ރަށުގެ އެއްކޮޅުން އަނެއްކޮޅަށް ތަރުތީބުން ތަންތަން ސިފަކުރެވިދާނެ. މި ހަމަ ކުރެވިދާނެ ކަމެއް. ހަމަ އެގޮތަށް މުހިއްމު ތަންތަނާ ހަމަޔަށް ދެވުމުން އެތަނަކާ ބެހޭ ތަފްސީލް ދެވިދާނެ. މިސާލަކަށް މިސްކިތަކާ ހަމަޔަށް ދެވުނީ، ދާރުލް އާސާރާ ހަމަޔަށް ދެވުނީ، ރަށުގެ ޕާކާ ހަމަޔަށް ދެވުނީ، ނޫނީ ހޮޅުއަށްޓަކާ ހަމަޔަށް ދެވުނީ، އެ ތަންތަން ވަކި ވަކިން ސިފަކޮށްދޭންވާނެ. ދެން އެތަނަކުން އެކުރެވޭ ތަޖުރިބާޔާ އެއްކޮށް. ދެން ތިމާވެށީގެ ގޮތުން ހުރި ކަންބޮޑުވުންތައް ނިންމުމެއްގަ ފާހަގަކުރެވިދާނެ. ތިކުދިންނަށް މި ވަރަށް ބޮޑަށް ފާހަގަވާނެ މި ލާބަދުވާ ލިޔުމުގަވެސް އޭގެ ނިންމުމުގަ އެ ހުރި ގޮންޖެހުންތަކާ އެކަމުން ހައްލުކުރުމަށް އެޅިދާނެ ފިޔަވަޅުތައް ބަޔާންކޮށްދީފަ ހުރޭ. އެހެންނަމަވެސް ތިކުދިން ވިސްނަންވާނެ ސިފަ ކޮށްގެން އެކަންތައްތައް ވެސް ބަޔާންކޮށްދިނުމަށް. ސިފަކުރާ ލިޔުމުގެ ބޭނުމަކީ ތަނެއްގެ ތަފްސީލީ ތަސްވީރެއް ކޮށްދިނުން، ނޫނީ ހަޔާތުގަ ކުރެވުނު ތަޖުރިބާއެއް އޭގެ ތަސްވީރެއް އަނެއްމީހާގެ ސިކުނޑީގަ ކުރަހާލުން. މީ ތިކުދިން މި ކުރަންޖެހޭ ކަމަކީ، އިހުސާސެއް، ފެނުނު މީހެއް، ތަނެއް އަނެކަޔަށް ތަސްވީރުވާހެން މި ބުނެދޭން ޖެހެނީ. އެއްވެސް ހާލެއްގަ ކިޔާ މީހާޔަށް ތިމާ ގަބޫލުކުރާ ގޮތް ގަބޫލުކުރުމަށް މަޖުބޫރު ކުރުވާ، ނުވަތަ ކިޔާ މީހާޔަށް ރައްދު ދިނުން ފަދަ ކަންކަމަކީ ސިފަކުރާ ލިޔުމެއްގަ ކުރާ ކަންތައްތަކެއް ނޫން. އަދި ސިފަކުރާ ލިޔުމުގަ އެފަދަ ކަންތައްތަކެއް ނުވެސް ހުންނާނެ. ސިފަކުރާ ލިޔުމެއްގެ އޮނިގަނޑަކީ ހަމަ އެންމެ އާއްމު ލިޔުންތަކުގެ އޮނިގަނޑާ ވަރަށް އެއްގޮތް އޮނިގަނޑެއް. އެއީ އޮނިގަނޑު މި އޮންނަނީ ފެށުމާ، މައިގަނޑާ، ނިންމުމާ. ދެން ފެށުމުގަ، ސިފަކުރާ ލިޔުމެއްގެ ފެށުމުގަ މި ފެށުން ފުރަތަމަ ގެންނަ ޖުމްލަ، އެއީ ވަރަށް މުހިއްމު ޖުމްލައެއް. އަދި އެ ފެށުން ވާނެ ޝައުގުވެރިވާން. ޝައުގުވެރި ނުވާނަމަ ކިޔާ މީހާ ވަރަށް ފޫހިވާނެ، އެ ކިޔާ މީހާ ކިޔާ ހިތެއް ނުވާނެ. ފެށުމުގަ ތިބާ ސިފަކުރާ މީހާ ނޫނީ ތަން ނޫނީ އެއްޗެއް ނުވަތަ ހާދިސާ ސިފަކުރުމުގެ ސަބަބުން ކީއްވެގެންކަން މި ސިފަކުރަނީ ބަޔާންކޮށްދޭން ވާނެ. ދެން ފަށާ ޖުމްލަޔަކީ ކިޔުންތެރިންގެ ޝައުގުވެރިކަން ދަމާގަންނަ ޖުމްލަޔަކަށް ވާން ވާނެ. ފެށުމުގަ ތީސިސް ސްޓޭޓްމަންޓް ގެންނަން ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭން ވާނެ. ސިފަކުރާ ލިޔުމެއްގެ ފެށުމެއްގެ ޕެރެގްރާފެއް މިއޮތީ. ޖެހެން ފެށި ބާރު ވަޔާއެކު ގަސްތަކުގަ ހާލި ހަދާގެން ތިބި ކޮވެލިތައް އުދުއްސާގަތީ ކީއްވެ ހެއްޔޭ؟ އުދުހިގެ ކޮވެލިތަކާ ކާޅުތައް ވައި ފައްސާކޮށްލީ ކީއްވެ ހެއްޔޭ؟ ބަނބުކެޔޮ ގަސްތަކުން ތަނޑު ރަތްވެފައިވާ ޅަ ކެޔޮތައް ބިމަށް ފައިބާން ފެށީ ކީއްވެ ހެއްޔޭ؟ ގަސްދޮށުގަ ތަންއަޅާގެން ތިބި ހިކި ފަތްތައް ވަޔާ އެއްކޮޅަށް ފޮރޮޅިގަތީ ކީއްވެ ހެއްޔޭ؟ ހަނަފަސް ވެލި ބިމެއްގަ މިއިން އެއްވެސް ކަމެއް އެނގޭ ވަރެއް ނޫނޭ. ފުސްގަނޑުގެ ރޯޅިއާއެކު ހިރަފުހާ ހިމުން ވެލި މުޅި މާހައުލު ކިލަނބުކޮށްލައިފިއޭ. ހީވަނީ ހަމަ ދެންމެ ދެންމެއަކު ވެހިގެން ފާނެހެންނޭ. އަމީނާއަށް އެކުދިންނާ ހަމަޔަށް ދެވޭ ގޮތެއް ނުވިއޭ. އޭނާއަށް ޖެހުނީ ކައިރި ގޭގެ އަސްކަނި ދަށަށް ވަދެ ނިވާވާށޭ. މި ލިޔުމަށް ބަލާލާއިރު، މި ލިޔުމުގެ ވެސް އެންމެ ފުރަތަމަ މި ޖެހެން ފެށި ބާރު ވަޔާއެކު ގަސްތަކުގަ ހާލި ހަދާގެން ތިބި ކޮވެލިތައް އުދުއްސާގަތީ ކީއްވެ ހެއްޔޭ؟ ލިޔުންތެރިޔާ އެ ސުވާލު އެގޮތަށް ގެނައިމާ އެބަ ވަރަށް ބޮޑަށް ހިތަށް އަރާ އަނެއްކާ ކިހިނެއް ވެގެން ބާއޭ، ކީއްވެގެން ބާއޭ؟ އެހެން އެ ޝައުގުވެރި ވާނެ ގޮތަކަށް ފަށަން ލިޔުންތެރިޔާ ސަމާލުކަން ދީފަ އޮތްކަން އެބަ ވަރަށް ރަނގަޅަށް ދޭހަވޭ. ސިފަކުރާ ލިޔުމުގެ އޮނިގަނޑުގެ މި ބައިތަކުގެ ތެރެއިން މައިގަނޑުގަ ބޮޑަށް ބަލާލާނީ ޕެރެގްރާފްތައް މި ހަމަޖެހޭ ތަރުތީބަކުން ގެންނަން، ބުއްދި ގަބޫލު ކުރެވޭނެހެން ހަމަޖެހޭ ތަރުތީބަކުން ގެންނަން ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭންވާނެ. މިސާލަކަށް ތިކުދިން މައިގަނޑު ލިޔާންވެގެން މައިގަނޑުގަ ގެންނާނެ މުހިއްމު ޕޮއިންޓްތައް ނަގާފަ، އެ މުހިއްމު ޕޮއިންޓްތައް އަތުރާލާފަ، އޭގެ ތެރެއިން ތިމަންނަ އެންމެ ބޮޑަށް އިސްކަން ދޭނީ ކޮން ކަންތައްތަކަށްތޯ ބަލާފަ، ދެން އެއަށްފަހު މައިގަނޑުގެ ފުރަތަމަ ޕެރެގްރާފް، މައިގަނޑުގެ ދެވަނަ ޕެރެގްރާފް އަދި މައިގަނޑުގެ ތިންވަނަ ޕެރެގްރާފް އިބާރާތް ކުރާނީ. ދެން ވަރަށް ބޮޑަށް މި އިލްމުވެރިންގެ ލިޔުންތަކުގަ ސިފަކުރާ މަޒްމޫނެއް ލިޔަނީ ކަމުގަ ވަންޏާ، މަޒްމޫންގެ މައިގަނޑުގަ އޮންނާނީ ތިން ޕެރެގްރާފް ކަމަށް ވަރަށް ގިނަ ލިޔުންތަކުން މިސްއަށް ފާހަގަކުރެވުނު. އެހެންނަމަވެސް ތިކުދިން އެ ސިފަކުރާ ލިޔުމެއް، އެ ލިޔާ ލިޔުމެއްގެ ގޮތުން މައިގަނޑުގަ ހުންނަ ޕެރެގްރާފްތަކުގެ އަދަދު ކަނޑައެޅޭނީ. އެއްވެސް ހާލެއްގައި ހަމަ އެންމެ ތިން ޕެރެގްރާފޭ ބުނެ ނިންމައެއް ނުލެވޭނެ. އެ ވެދާނެ ހަމަ ލިޔުން ކުރުވެއްޖެއްޔާ އެންމެ ޕެރެގްރާފަކަށް ނޫނީ ދެ ޕެރެގްރާފަށް ވެސް. ނޫނީ ލިޔުން ދިގުވެއްޖެއްޔާ އެވަރަށް ދިގުވެސް ވެދާނެ. އެއްޗެއް ސިފަކުރާއިރު އެންމެ ޝައުގުވެރި ކަންތައްތަކަކީ ކޮބައިތޯ ބަލައިގެން މިސް ހަމަ ކުރިން މިބުނި ގޮތަށް ކޮބައިތޯ ބަލައިގެން އެ ތަރުތީބަށް އިސްކަން ދީގެން ދާންވާނީ. ދެން ޕެރެގްރާފެއްގަ އެއްކަމަކަށް ހިއްސުތަކުގެ ތެރެއިން ހަމަ ފަސް ހިއްސު އެއްފަހަރާ ހުޅުވައިގެން އެ ފަސް ހިއްސުގެ ވާހަކަ ދެއްކީމަ އެންމެ ރީތި ނޫންކަމަށް ގިނަ ލިޔުންތަކުގަ މި ހުންނަނީ. އެހެންވީމަ ބޮޑަށް ރަނގަޅު ގޮތަކީ، ތިން ހިއްސު ނޫނީ ދެ ހިއްސު ބޭނުންކޮށްގެން އެ ދެ ހިއްސުގެ ވާހަކަ، އެއީ މާނައަކީ އެއް ޕެރެގްރާފަކީ ވަރަށް ކުޑަ މިންވަރެއް. އެހެންވީމަ އޭގެ ތެރޭގަ ހުރިހާ ހިއްސެއްގެ ވާހަކަ ދައްކާންވީމަ ވާގޮތަކީ މައުލޫއިން ބައެއް ފަހަރު ބޭރު ވެވޭ ގޮތް ވަނީ. އެހެންވީމަ، ތިން ހިއްސެއް ބޭނުންކޮށްގެން ވާހަކަ ދެއްކިދާނެ. ދެން މައިގަނޑު ޖުމްލައެއް ފުރަތަމަ ބުނެފަ އެއަށް ބާރުދޭ ޖުމްލަތަކެއް މި މައިގަނޑުގަ އާއްމު ގޮތެއްގަ ހުންނަނީ. ތިކުދިން އޮޅުންފިލުވާދޭ ލިޔުންތަކާ އަދި މަޒުމޫނުގެ އެހެނިހެން އެކި ވައްތަރުތަކުގެ މަޒުމޫނު ލިޔާއިރުވެސް އެނގޭނެ ވަރަށް ބޮޑަށް މި މައިގަނޑު ޖުމްލައެއް ބުނެފަ ބާރުދޭ ޖުމްލަތަކެއް ބޭނުން ކޮށްގެންކަން ލިޔުންތައް ލިޔަނީ. އެކަމަކު ސިފަކުރާއިރު ވިސްނަން ވާނީ ސިފަކޮށްދޭ ފަދަ ލަފްޒުތަކެއް ބޭނުންކޮށްގެން އެ ކޮންމެ ކަމެއް ވެސް ސިފަކޮށްދިނުމަށް. މިސާލަކަށް ތަނެއް ސިފަކުރުން. މައިމަގުން ހަނިމަގަށް އެޅި ވޭން ގޮސް ހުއްޓާލީ ދޮރޯށި ހުޅުވާ ހާކޮށްފައި ހުރި ގޯއްޗެއްގެ ކުރިމައްޗަށޭ. ގޯތީގެ ހުރަހަށް އެއްކޮޅުން އަނެއްކޮޅަށް އޮތީ ގޯޅިގަނޑެކޭ، ގޯޅިގަނޑުގެ ދެފަރާތުގަ ވަނީ ބަނޑަހަތަކެއް. އެއްތަނުން އަނެއްތަނާ އިންވެގެންނޭ. އެއްތާނގެ އަސްކަނި ދަށުގަ ހުރި އަކިރި ގޯނިތަކާ އެސްދޯނި ހޮޅިތައް ދަށަށް ދުވެ އައިސް ބޮޑު މީދަލެއް ވަދެ ގެއްލިއްޖެ. ކަންވާރެއްގަ ހިއްކަން އަޅާފައިވާ ހެދުންތަކާ ކުޑަކުދިންގެ ޖަނގިޔާތައް ހަނާ އަޅަމުންދަނީ ބިންމަތީ މަޑިވަތަން އޮތް ބައިސްކަލަކާ އެއްފައި ނެތް ބުދަށޭ. އަދި ކުރިމަތީ ބަނޑަހަލުގެ ދޮރުމަތީ ހުއްޓިހުރި މުސްކުޅި ދައިތައަށޭ. އެ ދައިތަގެ އެއްފަރާތުގަ ހުރި ކުރުނބާ އިހަލާ އަނެއްފަރާތުގަ ހުރި ބަރަބޯތަކަށް ވެސް މެ. ހިތަށް އެރިއޭ އަނެއްކާ މިއުޅެނީ ހުވަފެނެއްގަ ނޫން ބާވައޭ. ވަދެވިގެން މިއުޅެނީ ރަނގަޅު ތަނަކަށް ބާވައޭ. ޝައްކުތައް ފިލުވައިދިނީ ބައްޕައޭ. އަހަރެމެންގެ ގެޔަކީ ކަނާތް ފަރާތު އެންމެ އެކޮޅު ގޮޅި. މި ގޯތީގަ ދިރިއުޅެނީ ހައްތާވެސް އަހަރެމެން ކަހަލަ ބީރައްޓެހިން. މީ ހަމަ މި މައިގަނޑުގެ ޕެރެގްރާފެއް، ސިފަކޮށްދޭ ލިޔުމެއްގެ މައިގަނޑުގެ ޕެރެގްރާފެއް. މި ޕެރެގްރާފް، މައިގަނޑުގެ ޕެރެގްރާފް ބިނާކޮށްފަ މިއޮތީ މި މާލެއަށް ހިޖުރަކުރި ބައެއްގެ ދިރިއުޅުން. އެމީހުން ހިޖުރަކޮށްގެން އެންމެ ފުރަތަމަ ބައްޕަ އޭނަގެ ދަރިންތައް ގޮވައިގެން ގޮސް މި ކާރު ހުއްޓާލާފަ ގޯޅިއަކަށް މި ކާރު ހުއްޓާލި. ހުއްޓާލީމަ ދެން އެ ގޯޅި ސިފަކޮށްދީފަ މިއޮތީ. އެހެންވީމަ ވަރަށް ރީތި މި ސިފަކުރުން. މި ގޯޅި ސިފަކުރިއިރު އެ ގޯޅިގަނޑު އެއްގޮތް ގެތައް ހުރި ގޮތް، ބަނޑަހަތައް އެ މާނަކުރަނީ ކުދި ކުދި ގެތަކަށް. އެހެންވީމަ އެ ގެތައް ހުރި ގޮތް، އެތަނުގަ ހިއްކަން އަޅާފަ ހުރި އެއްޗެހިތައް، އެ އެއްޗެހިތައް ވަޔާ ހެލުވޭ ގޮތް އެއޮތީ ވަރަށް ރީއްޗަށް ސިފަކޮށްދީފަ. މި އެތަނުގަ ކުޑަކުދިން ކުޅޭ ގޯޅިއެއްކަން އެބަ ހާމަވޭ. މި ބައިސްކަލާ އެއްފައި ނެތް ބުދާ މިކަހަލަ އެއްޗެހިތަކުން. ހަމަ އެގޮތަށް މި އެ ދައިތަ ހުއްޓި ހުރި ގޮތާ ދެން މި އެއީ ކުޑަކުޑަ ގެ، އެ ގޭގެ ކުޑަކަން، އެ ތަނުގެ މި ހާސްކަން ވަރަށް ބޮޑަށް އެބަ ސިފަކޮށްދީފަ އެބައޮތް. މީހެއް ސިފަކުރާ ގޮތް ބަލާލަމާ. މެންދުރުގެ ވަގުތެއް. މާލޭގެ މަގުތަކަށް ވެރިވެފައިވަނީ އާދަޔާ ހިލާފު އުދާސްކަމެކޭ. އެ އުދާސްތަކުގެ ތެރޭގަ މަގު ފިރުމަމުން އައި މުސްކުޅި ޒުވާނާ ފެނިފާ ލިބުނީ އާދަޔާ ހިލާފު ހައިރާންކަމެކޭ. މިތަނުގަ މަގު ފިރުމުން މި މާނަކުރަނީ އެމީހާ ހިނގާފަ އެ އަންނަ ގޮތް. ވަރަށް މަޑުމަޑުން ހިނގާފަ އަންނާތީ މަގު ފިރުމަމުންނޭ ބޭނުންކޮށްފައި އޮތީ. އޭނާގެ ދަށްބޮލުގަ ހުރި ހައެއްކަ އިސްތަށި ނެތްނަމަ މުޅި ބޯ ހީވާނީ ބަރަބޮލެއް ހެންނޭ. މާނައަކީ އޭނާގެ ބޮލުގެ ފަތް މަދުކަން. އިރަށްވުރެ ދަޅަ ގަދަވެފާ ތަލަޔާ ވަޅުވަދެފައިވާ ދެލޮލާ ދެކޮލުގެ އިތުރުން ކުދި ރުލާ ބޮޑެތި ރުލުން ފުރިފައިވާ މޫނާ އަތުގެ ކުރަކިވެފައިވާ ހަންގަނޑު އޭނާގެ އުމުރުން 60 ވުރެ ދަށް ނުވާނެ ކަމަށް ބުނަމުންދޭ. އެހެންވީމަ މާނައަކީ އެ އުމުރަށް ގޮސްފާ ހުރި މީހެއްގެ މިހާ ބޮޑަށް މޫނުމަތީ ރޫޖެހިފާ އަދި ދެކޯ ވަޅުވަދެ މި ހަންގަނޑު ދޫވެ އެހެން ހުރީމަ އެ ލިޔުންތެރިޔާ މި ފާހަގަކޮށްފަ އޮތީ ގާތްގަނޑަކަށް ލަފާކުރެވެނީ އެ އުމުރުގެ މީހެއް ކަމަށޭ. ހަށިގަނޑު މިފަދަ ގޮތަކަށް ހުރި ނަމަވެސް، ޒަމާނީ ޒުވާނެކޭ. ކަރުގަ އަޅާފައިވަނީ ހަމަ އެންމެ ފަހުގެ ފަލަ ޗޭނު ފަށެކޭ. ދެއަތުގައިވެސް ޗޭނާ ޕެކިނެއް. ދެކަންފަތް ތޮރުފާ މުދި ލައްވާފައޭ. ދަށްބޮލުގެ ލޯލިކޮޅުގައިވެސް އެހެރީ ކުލަ ޖައްސާފައޭ. އެ މި މީހާ ވަރަށް ރީއްޗަށް ތިކުދިންނަށްވެސް މި ޕެރެގްރާފް ކިޔާލީމަ އެ މީހާ ހުންނާނެ ގޮތް ސިފަ ކުރެވޭނެ މިހާރު. ސިފަކޮށްދެންޏާ މީހެއް ސިފަކޮށްދިނަސް މިހާ ވަރަށް ސިފަ ކޮށްދެވޭތޯ މަސައްކަތް ކުރަން ވާނެ. އެންމެ ފުރަތަމަ ތިކުދިން ލިޔެލާއިރު މިހެން ސިފަ ނުކުރެވިދާނެ. އެހެންނަމަވެސް ލިޔެފަ ކިޔާލާފަ ގެންނަވާ ބަދަލުތައް ގެނެސްގެން ވަރަށް ރަނގަޅަށް ތިކުދިންނަށް ވެސް ސިފަ ކުރެވޭނެ. އަޅެ މިއަދު ވާނެ ހުރިހާ ކުދިން ވެސް ބަލާލަން ދޯ މިހެން ސިފަ ކޮށްލެވޭތޯ. ދެން ބަލާލަން ހިނގާ އެއްޗެއް ސިފަ ކުރާން. އެއްޗެއް ސިފަ ކުރާނީ ކިހިނެއްތޯ؟ ރަށުގައި ކާނިވަލަށް ގޮސް އަހަރެން އެންމެ ފުރަތަމަ އެރި ސަވާރީއަކީ ވަށްބުރެއްހެން ހުންނަ ޕެރިސް ވީލްސްއޭ. މިވެސް ހަމަ ލިޔުމެއްގެ މައިގަނޑުގެ ޕެރެގްރާފެއް. އެހެންމަ އެ ހިސާބުން މި ރަށަށް ގޮސް އެންމެ ފުރަތަމަ މިއެޅުނީ ޕެރިސް ވީލްއަށް. މާ ދުރުން އަހަރެންނަށް އެ ސަވާރީ ސިފަވީ އިންސާނުންގެ ބަޔަކު ކޮށްޓަކަށް ލައިގެން ހިފެހެއްޓުމެއް ނެތި ތަޅުވަމުން ދިޔަ ފުރޭތައެއް ފަދައިންނޭ. އެ ސަވާރީގެ އަޑުގަދަކަމާ، ދުންގިނަކަމާ، ބޮޑުކަން ފެނިފާ ހިތް ބިރުގަތޭ. ޕެރިސް ވީލްއާ މެދު އަހަރެންގެ ސިކުނޑީގަ މީގެ އެތައް އަހަރެއް ކުރިން ބިންވަޅު ނެގި މި ތަސްވީރުން ފެންނަ ގޮތުން، މި ވަށްބުރަކީ މާމަމެން ކިޔައިދީ އުޅޭ ފުލޯކް ވާހަކަތަކުގަ ނިކަމެތި އިންސާނުން ޝިކާރަކޮށް މެރުމަށް އުދުހޭ ފުރޭތައިންނާ ސާރ ފަދަ ޖަނަވާރުންނާ އެއްފަދަ އެއްޗެކޭ. ޕެރިސް ވީލްގެ އިންޖީނުގެ ގަދަ އަޑުން ވެސް އަހަރެންނަށް ސިފަވަނީ އޭގެ ނޭވާ ހޮޅިތަކުން ވައިގެ ބަދަލުގަ ގިނި ރަތް އަލިފާން ބޭރުކުރާ ޚިޔާލީ ޖަނަވާރެއްގެ ގޮތުގައޭ. އެހެންމަ މީވެސް ހަމަ މައިގަނޑުގެ ޕެރެގްރާފެއް. މައިގަނޑުގެ ޕެރެގްރާފްގަ މި އެ މިސް ކުރިން ވެސް ބުނި ގޮތަށް ސިފަކުރާ ލިޔުމެއްގަ ސިފަކުރަމުން ދާއިރުގަ އެކި ތަންތަނުން އެ ބައްދަލުވާ ތަންތަނާ ދެވޭ ތަންތަން ސިފަކޮށްދޭން ވާނެ. އެހެންމަ އެގޮތަށް ހަމަ މި ސަވާރީ ޕެރިސް ވީލްސްއަށް ދުރުން ފެނުނީމަ އެ ފެނުނު ގޮތް މިއޮތީ ސިފަކޮށްދީފަ. ތިމަންނަށް ހީވީ އެ އިންސާނުންގެ ބަޔަކު ކޮށްޓަކަށް ލައިގެން ހިފެހެއްޓުމެއް ނެތި ތަޅުވަމުން ދިޔަ ފުރޭތައެއް ފަދައިންނޭ. އެހެންވީމަ އޭނައަށް ސިފަކުރެވުނު ގޮތް އަދި އެހެން ކުއްޖަކަށް މިނޫން އެހެން ގޮތަކަށް ސިފަކުރެވިދާނެ. އެހެންވީމަ މީގަ ކޮންމެހެން އަނެކާ ސިފަކުރި ގޮތަށް ހަމަ އެ އިހުސާސް ނުކުރެވިވެސް ހިނގައިދާނެ. އެހެންނަމަވެސް ބަލަންވާނީ ސިފަކޮށްދޭ ހަމަ ނަން އިތުރާ ކަން އިތުރާ އެއްފަދަ ކުރުމުގެ ލަފްޒުތަކާ، މިހާރު މީގަވެސް ކޮށްޓަކަށް ލައިގެން ފުރޭތައެއް ހެންނޭ އެ އެއްފަދަ ކޮށްފަ މިއޮންނަނީ. އެހެންމަ އެގޮތަށް އެފަދަ ލަފްޒުތައް ތިކުދިން ބޭނުން ކޮށްގެން ސިފަކުރުމަށް ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭންވާނެ. ދެން މިއޮތީ މަސައްކަތެއް. މި މަސައްކަތް ތިކުދިން ގޭގަ ކޮށްލަން ވާނެ އިނގޭތަ؟ މަސައްކަތް ކޮށްލާނީ މި ދިވެހިންނަށް ލިބިފައިވާ އެންމެ ބޮޑު އެއް ނިޢުމަތަކީ ދިވެހިރާއްޖެ ލިބިފައިވާ ގުދުރަތީ ރީތިކަމެއް. މިކަން ސިފަކޮށްދިނުމަށް 20 ފޮޅުވަތާ 25 ފޮޅުވަތާ ދެމެދުގެ ލިޔުމެއް ތިކުދިން ލިޔާނީ ނޫނީ މި ތަސްވީރު ތިކުދިން ސިފަކޮށްދޭނީ. އެހެންމަ މި ތަސްވީރަށް ބަލާލާއިރު، މި ތަސްވީރުގަ މި ފެންނަ މަންޒަރު ވެސް ތިކުދިން ސިފަކޮށްދޭން ވާނެ. ތިކުދިންގެ ގްރޭޑް 10ގެ ޔުނިޓް 7ގަ ވަރަށް ރަނގަޅަށް ސިފަކުރާ ލިޔުން ބަޔާންކޮށްދީފަ އޮންނާނެ، ސިފަކުރާ ލިޔުމެއް ލިޔާނެ ގޮތްތައް ކިޔާދީފަ އޮންނާނެ. ހަމަ ޔުނިޓް 7ގަ މިއޮތީ މި ފެށުމެއް ނޫނިޔާ އަނެއް ހާލަތެއް ބުނެދީފަ ލިޔަން ނޫނީ ތަސްވީރުތަކަށް ލިޔަން. މި ތަސްވީރަށް ލިޔާއިރުވެސް ތިކުދިންނަށް ސަމާލުކަން ދޭން ވާނެ އެއްކަ ގްރޭޑް 9ގެ އޮންނާނެ ލާބަދުވާ ސިފަކޮށްދީފަ. ވަރަށް ރީތިކޮށް ލާބަދުވާގެ ހަމަ މިގޮތަށް މި ތުނޑި މި ގޮނިވެގެން އަންނައިރު އެ އަންނަ ގޮތް. ރާޅުތައް އައިސް ކޮންތާކު ބީއްސާލާނީ؟ ގޮނޑުދޮށުގަ ބީއްސާލާ ގޮތް. މި ގޮނޑުދޮށް ބައެއްފަހަރު ބައެއް މީހުން މާނަކޮށްފަ އޮވޭ މި އަނެއް ބަނޑުދޮށުގަ ބީހިލާ ގޮތޭ. އެހެން ގޮތަށް އެހެންމަ ބީހިލާނެ ގޮތާ އެ ރާޅުތައް ޖެހުނީމަ ކުރެވޭނެ އިހުސާސާ މިފަދަ ކަންތައްތަކަށް ބަލައިގެން ވަރަށް ރީއްޗަށް ތިކުދިން ގޭގަ މި ސިފަކުރާ ލިޔުން ލިޔާނެ ކަމަށް މިސް އުއްމީދު ކުރަން. އެހެންވީމަ ތިކުދިން މިސް ކިޔާދިން، ކުރިން ކިޔާދިން މައުލޫމާތުތަކުގެ އަލީގަ ވަރަށް ރަނގަޅަށް ސިފަކުރާ ލިޔުން ލިޔަން ވާނެ. ސިފަކުރާ ލިޔުން ލިޔެ ނިމިގެން މީ ތިކުދިން އެ ގޭގަ ލިޔަން ދިން ލިޔުން. އެ ލިޔުން ލިޔެ ނިންމާފަ ތިކުދިން ވާނެ މިކަންތައްތައް ތިކުދިންނަށް ކުރެވިފަ ހުރިތޯ ބަލާލަން. ވަޒަން ކޮށްލަން ވާނެ. މިސާލަކަށް ފެށުން ކިޔުންތެރިން ޝައުގުވެރި ކުރުވާ ހެއްޔޭ؟ އެހެންމަ ތިކުދިން ލިޔުނު ލިޔުން ބަލާލަން ވާނެ. އަނެއްކާ ޝައުގުވެރިކޮށްތޯ މިއޮތީ. ނޫނިއްޔާމު ތިކުދިން އަލުން އަނެއްކާ ލިޔެލަން ވާނެ ރަނގަޅަށް. އާ ނުކުތާތަކާ އާ ހިޔާލުތަކުންތޯ ޕެރެގްރާފް ޕުރެވިފަ ހުރީ؟ ކަންފަތާ ނޭފަތާ ލޮލަށާ ދުލަށާ ބީހުމަށް ސިފަކޮށްދެވިފަ ވޭތޯ؟ މި ފަސް ހިއްސު ތިކުދިންނަށް ބޭނުން ކުރެވިފަ ހުރިތޯ ބަލާލަން ވާނެ. ސިފަކުރުމުގަ އެއްފަދަ ކުރުންތައް ބޭނުން ކުރެވިއްޖެތޯ؟ ތަފާތު ވައްތަރުގެ ޖުމްލަ، ސާދާ ޖުމްލަޔާ، އެކުވި ޖުމްލަޔާ، ކޯނި ޖުމްލަ ބޭނުންކޮށްފަ ވޭތޯ؟ މި ސިފަކުރާ ލިޔުން ކިޔާދިންއިރު މިސް މި ހުރިހާ ވައްތަރެއްގެ ޖުމްލަ ކިޔާ ނުދިން ކަމުގަ ވިޔަސް ތިކުދިންނަށް މިހާތަނަށް އައިރު ވަރަށް ބޮޑަށް ސާދާ ޖުމްލަޔާ، އެކުވި ޖުމްލަޔާ، ކޯނި ޖުމްލަޔަކީ ކޮބައިކަމާ، އެ ޖުމްލަތައް ބޭނުންކުރާ ގޮތް ވާނީ ކިޔާދެވިފަ. އެހެންވީމަ، އެކަންތައްތަކުގެ ބޭނުން ކުރަން ވާނީ ތިކުދިން ކޮންމެ ލިޔުމެއް ލިޔާއިރުވެސް. އެހެންވީމަ، މި ލިޔުމުގަވެސް ހަމަ މި ޖުމްލަތައް މިހެން ބޭނުން ކުރެވުނުތޯ، ޖުމްލަތަކުގަ ރަނގަޅަށް ސިފަ ކޮށްދެވުނުތޯ، ތިމަންނަ ނަން އިތުރު ބޭނުން ކުރެވިއްޖެތޯ، ކަން އިތުރު ބޭނުން ކުރެވޭތޯ، އެއްފަދަ ކުރެވިފާތޯ ހުރި މަންޒަރު އެބަ އަނެއްމީހާ ސިފަ ކުރެވޭތޯ، ސިފަ ކޮށްދެވޭތޯ. މިސާލަކަށް ތިކުދިންނަށް ސިފަ ކުރެވުނުތޯ ޔަގީން ކޮށްލުމަށްޓަކާ ގޭގެ އެހެން މީހަކު ލައްވާ ކިޔާވެސް ލެވިދާނެ. އޭނަ ސިފަވޭތޯ، އެހެން މީހަކަށް އަޑުއިއްވާވެސް ލެވިދާނެ. ޖުމްލަތައް ގުޅުވާއިރު ހާލަތު އަންގައިދިނުމަށް މުނާސަބު ލަފްޒުތަކެއްތޯ ތިމަންނައަށް ބޭނުން ކުރެވިފަ ހުރީ؟ ނިންމާލަމުން އިލްތިމާސެއް ނޫނީ، މެސެޖެއް ނޫނީ، އެދޭ އެދުމެއް ހިމަނާލެވިފަ އޮތްތޯ ވަރަށް ބޮޑަށް ބަލަން ވާނެ. ދެން މި ހުރިހާ ކުދިންނަށް ވެސް އަމާން ރައްކާތެރި ދުވަސްތަކަކަށް މިސް އެދެން. ތިކުދިން ގޭގަ ތިބިނަމަވެސް މި މަސައްކަތްތައް ކުރަންވާނެ. ސިފަކުރާ ލިޔުން ވަރަށް ބޮޑަށް މި ތިކުދިންގެ ގްރޭޑް 10ގެ ފޮތުގެ ޔުނިޓް 7 ކިޔާ، ޔުނިޓް 7ގަ ހުރި ގޮތަށް ސިފަކުރާ ލިޔުން ލިޔެވޭތޯ ތިކުދިން މަސައްކަތް ކުރަންވާނެ. ގޭގަ ތިބިކަމުގަ ވިޔަސް މީ ތިކުދިންނަށް ކިޔެވުމާ ދުރަށްދާން އޮތް ފުރުސަތެއް ނޫން. ތިކުދިންގެ އިމްތިހާން އަންނަނީ ކުރިމަތިވަމުން. އެހެންމަ ތިކުދިން ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަންވާނެ އިމްތިހާނަށް ތައްޔާރުވާން. އެހެންމަ ތިކުދިންގެ އިމްތިހާނުގަ ސިފަކުރާ ލިޔުމެއް އަތުވެއްޖެއްޔާ ލިޔާނެ ގޮތާ މެދު ވިސްނާ، އެ ވިސްނުން ސިކުނޑީގަ ބަހައްޓައިގެން މިހާރުއްސުރެ ތިކުދިން އެ ލިޔުން ލިޔުމަށް ސަމާލުކަން ދޭންވާނެ. ހުރިހާ ކުދިންނަށް ވެސް ވަރަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު.